到 part B 啦，咁要大家去證明翻啦，由power of 6 in 到 power of 3 cosine square x log tangent x dx 係會等於翻負 in 由 power of 6至 power of 3 sin square log tangent x dx 嘅。咁會見到由 cosine 轉 sin 嘅時候，咁 part B 嚟講我哋都常用噶啦，就係會想去試下 let 翻個 u 啦，就等於翻係 pi over 2減 x， 咁你會得到 du 等於負 dx 啦。咁當 x 咧係等於 power of 6嘅時候，咁你會有 u 啦，就會係 power of 2減 power of 6，咁即係會等於係呢一個嘅2 power of 6啦，咁即係 power of 3嚟嘅。咁當 x 係 power of 3嘅時候咧，咁你會見到 u 啦，就會等於翻係 power of 2減 power of 3，咁亦都即係 power of 6嚟嘅。咁所以你就會得到 in 由 power of 6至 power of 3 cosine square x log tangent x dx 咧，咁係會等於翻係 in 啦。咁你會見到咧呢度個 boundary 係變咗做由 power of 3到 power of 6啦，咁但係呢度有個負嘅，咁所以就可以順勢令翻個 boundary 調翻轉啦。咁即一樣啦，就係 power of 6 power of 3。咁cosine square x 嘅，咁 x 係啲咩嚟嘅咧？就會係 power of 2減 u 啦 ，power of 2減 u， 跟住咧就 log tangent power of 2減 u， 所以呢度寫好啲。跟住咧就會係 du 嘅。咁會留意到啦，就係單變雙唔變啦，咁所以呢兩個都要變嘅，係啦，呢兩個都要變嘅。咁就會變咗做係由 power of 6至 power of 3，但係個正負就唔使考慮嘅左邊嗰個，因為咧你會見到就係佢係嗰個嘅有個 square 啦，咁所以就咁變翻做 sin square u 咯。後面咧就會變咗做係 log tangent， 呢度咧就會變咗做係留意翻啦，因為90度減 u 啦，咁所以其實佢會變咗做係1 over tangent u 嘅，跟住就 du 啦。但係咧其實呢個位置咧就即係講緊佢係 tangent u 嘅負1次啊嘛。咁個次方可以拉出嚟嘅，咁所以咧就變咗做前面多咗個負啦。咁所以你就得到咧，佢會等於翻係負 in power of 6至 power of 3 sin square u log tangent u du 啦。咁你最後就可以用翻題目講嘅嗰個形式啦，即係轉翻做 x 嘅啫。咁所以變翻做係 sin square x log tangent x dx 啦。成功證明咗題目要你證明嘅嘢啦。然後就去計算翻嗰個嘅定積分嘅咯喎。咁我哋要計嘅時候啦，第一樣嘢啦，咁我哋固然會想見到呢個嘢明顯就係呢嚿啦，咁即係講我要用黃色呢嚿嘅。咁所以第一個部分咧，我哋應該會諗到嘅就係啦，我哋個 hands part 咧，就即係講緊呢一個嘅 in 由 power of 6至 power of 3 cosine square x log tangent x dx 咧，咁其實就會係等於翻負 in power of 6至 power of 3 sin square x log tangent x dx。呢度有兩個重點啦。第一個重點就係咧，A part 個答案未用過嘅。咁你見 A part 個答案咧就係用緊 cosine 2x 啊嘛。而我哋知道而家我哋停咗嘅係呢個位置 sin square x， 咁我哋有冇辦法咧？係有嘅。咁你就可以諗翻啦，呢一個嘅sin square x 咧。或者咁樣寫啦 ，cosine 2x 咧就會係1減2個 sin square x， 咁所以你就會有啦 sin square x 咧就會係等於翻係呢一個嘅1減 cosine 2x 除2啦，1減 cosine 2x 除2。咁所以呢個位置嘅時候咧，我哋就可以寫翻佢係等於翻係負，跟住咧就寫翻係呢一個嘅 in power of 6至 power of 3。呢一個嘅1減 cosine 2x 除2，咁我哋可以寫翻就係1 over 2，跟住咧就會係減翻 cosine 2x 再 over 2啦，跟住咧就乘翻呢一個嘅 log tangent x dx 咁樣嘅情況啦。當你咁樣做嘅時候咧，咁我哋就可以將佢分拆開去嘅咯喎。咁咧佢就變咗做係負 in， 2/1抽出啦，跟住咧就由 power of 6至 power of 3 log tangent x dx， 跟住咧負負得正嘅，咁所以加翻 in 2/1抽出，power of 6至 power of 3 cosine 2x log tangent x dx 啦。右邊呢嚿就唔難做啦，右邊呢嚿喺 A part 嗰度幫到你手嘅。
咁但係左邊嗰嚿咧，咁啊點樣搞佢好咧？因為你無啦啦有個 log tangent x 喎。咁呢個位置嘅時候咧，其實我哋就可以望翻呢度啦，呢一條式。因為咧，如果你望翻呢一個部分嘅時候咧，其實你會得到一個資訊㗎，就係咧，如果你將呢個減號搬翻嚟左邊變翻做加嘅話咧，其實你係可以將兩個 integral 咁樣合埋一齊，變咗做乜嘢咧？就係 power 6 into power 3，將個 log tangent x 抽出。咁啊，前面咧就會變咗做係 sin square x 再加 cosine square x。咁右邊因為你加咗過嚟啦，咁所以佢會等於0嘅。但係呢個係咩嚟㗎 ？sin square 加 cosine square 呢個係等於1㗎嘛？咁啊，即係講緊咧，其實呢一個嘅由 power 6至 power 3 log tangent x 咧 dx 係會等於0嘅。咁所以原來呢一嚿嘢係等於0嘅喎。咁所以最終嘅答案咧就會係等於翻0，再加1/2乘翻頭先 A part 嘅答案，即係開方3 over 4 log 3再減 pi over 6啦。咁所以最終答案就會係開方3 over 8 log 3再減翻 pi over 12啦。咁啊成功咧做到個 B part。